สวัสดีครับพ่อแม่พี่น้องป้องปายที่เคารพทุกท่านครับ มื้อนี้พ่อใหญ่ซ้ออีสานศิลป์ก็มาพบพ้อกับพ่อแม่พี่น้องเหมือนเดิม เช่นเคยเด้อพี่น้องเด้อ วันที่ 6 มีนาคม 2569 ครับพี่น้อง เอาเริ่มต้นด้วยอนุรักษ์มรดกวัฒนธรรมผญาย่อยของอีสานบ้านเฮาเนาะครับเนาะ ออนซอนเด้ ออนซอนผู้เพิ่นค้อนหาบเอ เต็มตาค้อนกระบุงพี่น้อง เทิงว่าถุงสะพายบุญกุศลหลวงไหลล้น บัดสิเหลือตนเนาะ บัดนี้เนาะพี่น้องเนาะ เหลือตนเด้ เหลือตนคนทางบ้านผู้ยากงานบ่ได้ตอน หอบไปฝากบากตอนผู้ทางบ้านเพิ่นแน่เด้อพี่น้องเอ๋ย เอาให้เฮ็ดบุญหลายๆ เด้อพี่น้องเด้อ ผู้บ่ได้ตอนบุญกะ ผู้ได้บุญหลายๆ ก็เอาไปฝากไปตอนกัน ไปบอกไปกล่าวกัน เชิญชวนไปทำบุญเด้อพี่น้องเด้อ เอาคณะแรกแหกหมานครับมื้อนี้ คำผุนร่วมมิตรเด้อพี่น้องเด้อ งานบุญกองข้าวใหญ่ครับ แสดงอยู่ที่โรงเรียนบ้านหนองบัวบานเด้อพี่น้องเด้อ บ้านดู่ ตำบลหนองบัวบาน อำเภอรัตนบุรี จังหวัดสุรินทร์ครับพี่น้อง ปฐมบันเทิงศิลป์ครับ สิแสดงบุญผะเหวดร้อยเอ็ดเด้อพี่น้องเด้อ อยู่ลานสาเกตนคร จังหวัดร้อยเอ็ดครับพี่น้อง แล้วก็รัตนศิลป์อินตาไทยราษฎร์ครับ สิแสดงอยู่ที่วัดวาลุการามเด้อพี่น้องเด้อ บ้านชุมชน 12 ตำบลละเว อำเภอพิบูลมังสาหาร จังหวัดอุบลราชธานีครับ ระเบียบวาทศิลป์ครับ อยู่ที่บ้านมุ่ง โอ้ ขออภัยครับ บ้านบุงหมากล้านเด้อพี่น้องเด้อ ตำบลปะโค อำเภอกุมภวาปี จังหวัดอุดรธานี ไปให้กำลังใจครับ แล้วก็หมอลำใจเกินร้อย บอย ศิริไซครับ งานบุญผะเหวดเทศน์มหาชาติวัดศรีนคราราม บ้านดงเมือง ตำบลกุมภวาปี อำเภอกุมภวาปี จังหวัดอุดรธานีครับ ส่วนคอนเสิร์ตแอน อรดีครับ มื้อแลงอยู่ที่ลานมหานครพัทยา ถนนพัทยาใต้ เมืองพัทยา อำเภอบางละมุง ชลบุรีเด้อพี่น้องเด้อ เสียงวิหก นกพงศกรครับ มื้อแลงสิแสดงอยู่ที่วัดโพธิ์ชัยศรี บ้านดอนแดงเด้อพี่น้องเด้อ ตำบลนาท่ม อำเภอนาท่ม จังหวัดนครพนมครับ แล้วก็หมอลำซานเล้าบันเทิงศิลป์ครับ สิแสดงอยู่ที่บ้านเหล่าป่าเป็ด ป่าเป็ดหรือป่าเป็ดเด้อพี่น้องเด้อ คันอ่านผิดต้องขออภัย ตำบลนาโศก อำเภอเมืองมุกดาหารเด้อพี่น้องเด้อ ขวัญใจแฟนๆ แมนจักรพันธ์แสดงอยู่ที่บ้านโคกมั่งง้อย ตำบลโคกมั่งง้อย อำเภอคอนสวรรค์ จังหวัดชัยภูมิครับพี่น้อง เสียงสะกิดใจ ท็อป ธนชัยเด้อพี่น้องเด้อ อยู่ที่วัดโพธิ์ชัย บ้านนาเพียงใหม่ ตำบลนาเพียง อำเภอกุสุมาลย์ จังหวัดสกลนครเด้อพี่น้องเด้อ ส่วนหมอลำเสียงแก้วแต้ว สุกัญญาครับ สิแสดงอยู่ที่วัดสุวรรณบรรพต ตำบลคำนาดี อำเภอเมือง จังหวัดบึงกาฬครับพี่น้อง เสียงอีสาน ยาแม่นกน้อยอุไรพรครับ สิแสดงอยู่ที่วัดโพธิ์ไซ ตำบลหนองบัวสิม อำเภอคำตากล้า จังหวัดสกลนครเด้อพี่น้องเด้อ อีสานนครศิลป์ครับ งานนมัสการพระธาตุนาดูน อำเภอนาดูน จังหวัดมหาสารคาม ไปให้กำลังใจเด้อพี่น้องเด้อ เกรียงไกรอีสานศิลป์ครับ งานมหกรรมโปงลางแพวาและกาชาดจังหวัดกาฬสินธุ์ครับ อยู่ที่ศาลากลางจังหวัดกาฬสินธุ์เด้อครับ มื้อแลงไปให้กำลังใจกับเกรียงไกรอีสานศิลป์ หมอลำศิลปินผู้ไทยครับ ยาพ่อวีรพงษ์ วงศ์ศิลป์ นำทีมงานไปแสดงอยู่ที่บ้านคอนสวรรค์ ตำบลกุดปลาดุก อำเภอชื่นชม จังหวัดมหาสารคามเด้อพี่น้องเด้อ แล้วก็วงเจริญบันเทิงศิลป์ ยาแม่เดือนเพ็ญ อำนวยพรครับ สิแสดงบุญผะเหวดวัดอรัญญาวาส บ้านภูเหล็ก ตำบลภูเหล็ก อำเภอบ้านไผ่ จังหวัดขอนแก่นครับพี่น้อง หมอลำ สาวน้อยเพชรบ้านแพงครับ มื้อแลงทำการแสดงอยู่ที่บ้านวังดาน วัดบุญนาคโพธิ์เพชรเด้อพี่น้องเด้อ ตำบลวังดาน อำเภอกบินทร์บุรี จังหวัดปราจีนบุรีครับพี่น้อง ส่วนสาวน้อยลำเพลินโชว์ครับ สิแสดงอยู่ที่บ้านหนองแวง ตำบลไชยวาน อำเภอไชยวาน จังหวัดอุดรธานีครับพี่น้อง ไปให้กำลังใจกันหลายๆ เด้อครับเด้อ ร้อยเอ็ดเพชรลำเพลินนี่พี่น้องครับ ฝากเด้อพี่น้องเด้อ เป็นหมอลำน้องใหม่อยู่บ้านโนนศิลาครับ มื้อแลงตำบลโนนศิลา อำเภอสหัสขันธ์ จังหวัดกาฬสินธุ์ครับพี่น้อง ส่วนหมอลำเจริญศิลป์ครับ สิแสดงอยู่ที่วัดโพธิ์ชัยดินจีเด้อพี่น้องเด้อ บ้านดินจี ตำบลดินจี อำเภอคำม่วง จังหวัดกาฬสินธุ์นะครับ ครับ คอนเสิร์ตร่วมสมัยใหม่พัชรีเด้อพี่น้องเด้อ สิแสดงอยู่ที่บ้านกุดขนวน ตำบลบุ่งแก้ว อำเภอโนนสะอาด จังหวัดอุดรธานีครับพี่น้อง แล้วก็ดิ้นฟ้าเป้าเด้าฟ้าปิ้น เต็มวงเด้อพี่น้องเด้อ อยู่ที่บ้านเม็กน้อย ตำบลกลาง อำเภอเดชอุดม จังหวัดอุบลราชธานีครับ นุกปิยพร สมสุขเด้อพี่น้องเด้อ ลำซิ่งแบบใด แบบใด แบบใดฮะ แบบใด อยู่ที่บ้านวังหินเด้อพี่น้องเด้อ ตำบลสระแก้ว อำเภอเปื่อยน้อย จังหวัดขอนแก่นครับ แล้วก็ทีมงานหมอลำมายุรีดาวกระจายเด้อพี่น้องเด้อ พบกันระหว่างอภินันท์น้อยดาวเหนือ แล้วก็ฟีเจอริ่งกับหมอลำมายุรีดาวกระจาย อยู่ที่บ้านกุดขนวน ตำบลบุ่งแก้ว อำเภอโนนสะอาด จังหวัดอุดรธานี อ้าว สิบ่ตรงกันกับใหม่พัชรีบ่น้อ หั่นนี่ครับ ไปเบิ่ง โอ้ มีหลายคณะตัวนี้แหมครับ แล้วก็แม่ทัพดอกเหมยครับ สิแสดงอยู่ที่บริเวณลานอเนกประสงค์ จังหวัดปทุมธานีเด้อพี่น้องเด้อ อยู่ตำบลบ้านสาง อำเภอเมืองปทุมธานี จังหวัดปทุมธานีครับ แล้วก็ใบเฟิร์นดาวกระจายครับ มื้อแลงเป็นงานบุญอุปสมบทบุญบวชครับ อยู่บ้านสร้างแก้ว ตำบลเชียงยืน อำเภอเชียงยืน จังหวัดมหาสารคาม ไปให้กำลังใจครับพี่น้อง ครับ แล้วก็ผู้ใหญ่บ้านฟินแลนด์เด้อพี่น้องเด้อ ค่ายเพลงโตเกียวมิวสิกเต็มวงใหญ่ แสดงอยู่ที่งานกาชาดพระประแดงอาเขตเด้อพี่น้องเด้อ จังหวัดสมุทรปราการ ไปให้กำลังแรงใจกันหลายๆ เด้อพี่น้องเด้อครับ สำหรับมื้อนี้พ่อใหญ่ซ้ออีสานศิลป์ก็ฝากไปเพียงเท่านี้ มื้อหน้าก็ค่อยมาว่ากันใหม่ สำหรับมื้อนี้ขอกล่าวคำว่ามีความสุขกันหลายๆ เด้อพี่น้องเด้อ สวัสดีครับ